คน สองคน ขออภัย จาวบ้านสองคน รวมเป๋นสาม ก็อันนั้นก็เอามามอบหื้อ อสม. ตี้เปิ้นจุดคัดกรองตี้หน้างาน ส่วนญาติโยมต่างอำเภอ ต่างจังหวัดก็คงบ่ไก๋นะ คงจะมีก้าญาติโยมลำปางเหีย เจียงใหม่เหีย ลำปางเจียงใหม่นี่ก็เขียนจื้อเหมือนกั๋น จื้ออะหยัง นามสกุลอะหยัง อยู่บ้านอะหยัง นะ แล้วก็เบอร์โทร ง่ายดี ถ้ามาเถิงหั้นก็เอายื่นหื้อเปิ้น อันนี้เปิ้นจ๋ำกัดเว้นห้ามเฉพาะญาติโยมตี้มาจาก 10 จังหวัด 10 จังหวัดตี้อาตมาว่า เจียงใหม่นี่ก็พื้นที่ตี้กลุ่มเสี่ยงนี่หมายถึงว่า คนตี้ไปในพื้นที่กลุ่มเสี่ยงอะ กลุ่มเสี่ยงก็อย่างตี้เปิ้นประกาศมา อยู่ในเขตตี้กลุ่มเสี่ยง เฮาก็ต้องฮู้ตั๋วเก่าอะ บางท่านบางคน เฮาก็ต้องพิจารณาตั๋วเองว่า เออ เฮาเกยไปอยู่ตี้กลุ่มเสี่ยง เปิ้นเกยจ๋ำกัดพื้นที่เฮาเนี่ย เฮาอยู่ในช่วงกักตั๋ว เฮาก็บ่ต้องไปออกไปเตียวแอ่วตี้ไหนละ เนี่ย เปิ้นหื้อเฮาอยู่ 10 นะ แต่อาตมาก็กึ๊ดว่า กลุ่มคนตี้จะมาฮ่วมงานวันตี้ 25 เนี่ย น้อยนะ คนตี้จะมาตางนี้ อู้เถิงว่า เอาคนเป๋นโควิดแล้วจะมาคงบ่มีอะนะ ส่วนใหญ่ก็จะไปเรื่องตางโฮงเฮียนปู้นเนาะ แต่มันก็น่าห่วงเหมือนกั๋นนะ บางทีละอ่อนนักเรียนเขาไปอยู่ในโฮงเฮียน เขาไปติดจากเปื้อนเนี่ย แล้วก็มาอยู่บ้าน มาอยู่บ้านก็มาติดกับป้อกับแม่ บางทีเฮาบ่ฮู้ตั๋ว ช่วง 2-3 วันแรกนี่เฮาบ่ฮู้ตั๋ว ต้องไปตรวจไปหยังถึงจะปะ อย่างใดก็ต้องระมัดระวังเนาะ ศรัทธาญาติโยม มาวันงานก็ เตรียมหน้ากาก เตรียมแมส เตรียมหน้ากาก เตรียมแมส เตรียมเจลล้างมือไว้เหีย ก็ปลอดภัยอยู่เนาะ ฉะนั้นก็ครูบาอาจ๋ารย์เปิ้นก็ยังก๋ำหนดตี้จะจัดงานอยู่ แต่ถ้าว่าใก้มา ใก้มา มีความเข้มข้นนักเข้านักเข้าก็รอฟัง เปิ้นจะแจ้งประกาศแถมกำ แต่ว่าช่วงระยะนี้ก็ยังคงจัดอยู่เหมือนเดิม วันตี้ 25 ตี้ดอยนางแก้วเนาะ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย เอ้า ปอแล้วเนาะ อาตมาอู้ไปวันนี้ก็อันมีอุปสรรคหน้อยเนาะ ญาติโยมฟังใค่ได้ยินเสียงจันทร์ฮ้องกะ จันทร์ฮ้องเซ้า แล้วก็เดี๋ยวมันแจ้งแล้วก็คนก็เริ่มทยอยมา ก็เฮาจะมานั่งอู้อยู่นี่มันก็เป๋นอุปสรรคเนาะ ก็เอาไว้โอกาสหน้าก็มาปะมาอู้กั๋นดีๆ สำหรับเจ๊านี้ก็บ่มีธรรมะหยังได้อู้หื้อกับญาติโยมเขาได้ฟังนักมากมาย ก็เน้นย้ำในเรื่องของงานวันตี้ 25 งานตี้เปิ้นจะสรงน้ำพระศรีสองเมือง แล้วก็ตานศาลาพระศรีสองเมือง ยังฮับสายทานบุญอยู่เนาะ ยังเปิดฮับหื้อญาติโยมได้ร่วมบริจาค อย่างตี้อาตมาได้บอกญาติโยมเขาไว้แล้วว่า เออ หื้อเฮาตั้งอกตั้งใจ๋ฮอมกั๋น เจ๊าไหน 10 บาท 20 บาท ค่ำมาก็ฮอมเนี่ย เถิงวันตี้ 24 25 เปิ้นจะตานแล้วเฮาก็บ่หนาใจ๋ เฮาก็จัดสรรปันส่วนอันนี้เอาไปฮอม เอาไปตานเนี่ย มันก็บ่ลำบากเต้าใด เดี๋ยวนี้มันก็ใก้วันขึ้นมาตึงวันตึงวันแล้วเนาะ เหลือเวลาแหมติ๊ดเดียว ศรัทธาญาติโยมต้านตังหลาย ศีลหน้านี้ก็ 8 ค่ำ จากนั้นไปก็เหลือแหมอาทิตย์เดียว เข้าพรรษาละยะเนาะ ก็เจิญจวนเน่อ ศรัทธาญาติโยม ตั้งนี้ไปก็ร่วมบริจาคได้ทุกวัน จะไปบริจาคด้วยตั๋วเองก็ได้ หรือว่าครูบาอาจ๋ารย์เจ้าวัดทุกวัดในอำเภอเวียงป่าเป้า ผู้ใหญ่บ้านทุกหมู่บ้านเนาะ ส่วนญาติโยมต่างอำเภอต่างจังหวัดอยากจะร่วมบุญก็ เดี๋ยวอาตมาจะบอกเลขบัญชีหื้อโอนโดยตรงเข้าไปตี้ก๋องทุนพระสี่สองเมืองไปเลยเนาะ ขอลาไปก่อนเนาะ ศรัทธาญาติโยมสำหรับเจ๊านี้เนาะ อยู่ดีมีสุขเหมือนกั๋นกู้คนกู้ต้าน อายุ วัณโณ สุขัง พลัง